އަޅުގަނޑުގެ އެ ސިޓީއަށް ވަދުނިއިރު ވަރަށް ކަމުދޭ. އަނެއްހެން ފުރަތަމަ ވަދުނިއިރު ވެސް ވަރަށް ގިނަ ކަންތައް ކޮށްދިން. ދެން ސާޖަރީ ކުރިއިރު ވެސް ވަރަށް ކަމުދާ ގޮތަށް ސާޖަރީ ކުރި. ވަރަށް ބޮޑަށް ހިތްހަމަ ޖެހޭ ސާޖަރީ ކުރި ހުރިހާ ޑޮކްޓަރުންނާ ކުރި ގޮތުން. ދެން ރިކަވަރީ ތެރެއިން ވެސް ހަމަ އެ ކެއާ ކުރި ގޮތް ވެސް ހަމަ ވަރަށް ބޮޑަށް ކަމުދޭ. އަނެއްހެން ގިނަ ކަންތައްތައް ވެސް ހަމަ ކޮށްދޭނެހެން ސާޖަރީ ކުރާ ގޮތާ. ދެން އަޅުގަނޑުގެ ހާލު ވެސް ހަމަ ބަލާ އަނެއްހެން މޮނިޓާ ކޮށް ހަދާ ވަރަށް. ފިޒިއޯތެރަޕީ ހެދިއިރު ވެސް ވަރަށް ބޮޑަށް ވަރަށް ކަމުދޭ. އަނެއްހެން ކަސްރަތު ކުރާ ގޮތް ވެސް އެކްސްޕްލެއިން ކުރާއިރު ވަރަށް ބޮޑަށް މީހާޔަށް މި ގެޓުވާ ގޮތަށް ވެސް ވަރަށް ކިޔާދޭ އޭރު ވަރަށް. އަނެއް ބުނަންޏާ އެސްޔޫޓީގަ އަނެއްހެން ވަރަށް ބޮޑަށް ކަމުދޭ އަޅުގަނޑަށް ވެސް، މި ހުރިހާ ސްޓާފުންނާ އަދި އަޅުގަނޑު މި ސާޖަރީ ކުރި ޑޮކްޓަރުންތައް ވެސް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަން އަނެއްހެން. އަނެއް މި އަޅުގަނޑު މި ކުރި ދަތުރުގަ މި އަޅުގަނޑު ދަރިފުޅުގެ ސާޖަރީއަށް މިތަނަށް މި އައީ. އައިއިރުގަ މި މިތަނުގެ ސްޓާފުންނާ، މި މިތަނުގެ މި ވަކި ވަކި ޑިޕާޓްމަންޓެއް ނޫން، ވަރަށް ގިނަ، އަޅުގަނޑު މި އައި އިރުގަ ވަރަށް ގިނަ ޕޭޝަންޓުން ގޮވައިގެން އައީ. އެކި ކަހަލަ ކަންކަމަށް އަޅުގަނޑު އެކި ޑޮކްޓަރުންނަށް ދެއްކިން. ދެން ހާއްސަކޮށް އަޅުގަނޑު ދަރިފުޅުގެ ސާޖަރީގެ ކަންކަމުގަ ޑޮކްޓަރ އަނޫޕް އެ ބެހެއްޓި ގާތްކަމާ، އަނެއް މި ރިކަވަރީ ވެގެން އައި ގޮތް އެ މޮނިޓާ ކުރި ކުރުމާ، ފިޒިއޮތެރަޕީ މި ހުރިހާ ކަމެއް ވަރަށް ކައިރިން ބަލާ، ވަރަށް ހިތްހަމަ ޖެހޭ ގޮތަކަށް މި ހުރިހާ ކަމެއް ކޮށްދިނީ. ހަމަ އަދި އޭގެ އިތުރުން މި ކަމެއް ބޭނުން ވެއްޖިއްޔާ ކޮންމެ ކަމަކަސް އަޅުގަނޑު ހަމަ މިތަނަށް ކޮންޓެކްޓް ކޮށްލި ކޮންމެ ގަޑިއެއްގަ ވެސް ކޮންމެ ކަމެއް ވެސް ވަރަށް ފުރިހަމަޔަށް ހުރިހާ ސްޓާފުން ވެސް ކޮށްދިން. ވަކި ވަކި ޑިޕާޓްމަންޓެއް ނޫން، ހުރިހާ ޑިޕާޓްމަންޓުގެ ހުރިހާ ބޭފުޅުން ވެސް ވަރަށް ކައިރި، ވަރަށް ގާތް ގުޅުމެއް ބޭއްވި.